근데 아직 빵이 많이 남았어. 진짜 기분이 좋아. 앉아서 먹을 때가 있네. 근데 아직 나머지 빵 이러고 하는 거야? 진짜 60번까지도 안 갈 수도 있겠다. 돈스럽게 없으면. 저 가방 살 걸 했나? 이거 동영상으로 찍어내는 거 아니니? 저 아이스 아메리카노 A5로 주시고요. 아이스 코코넛 라떼 하나 주시고 앙버터 모나카 하나 주시고. 투피스 주세요. 발제가 와드릴게요. 네. 조심하시는 거 맞으시고요. 네. 두 분 다 태양이랑 온도 체크까지 해주셨나요? 맞아요.
사고를 지금 F를 맞지 않을까? 돌리면서 상담 두 개를 약간 좀 배치를 잘 해보려는 노력. 저 로스트 치킨 주세요. 네. 빵은 위치로 할게요. 그리고 빵집 안에 파전이 파티랑 위스가 없어요. 아 그래요? 빵이랑 종류가 이쪽에 있어. 위스랑 파티 두개 빼고는 다 있어요. 그럼 파마산 오레가노로 주세요. 안 드시는 거 있으세요? 피클 빼고 다 넣어주세요. 소스는 어느 정도? 소스는 와인 식초로 넣어주세요.